ఇది కేవలం సమాచారంగా మాత్రమే భావించండి. వైద్య నిపుణులను సంప్రదించండి. హాయ్ హలో వెల్కమ్ టు సాక్షి లైఫ్. దిస్ ఇస్ శ్రావణి. ఈ మధ్య కాలంలో మనం చూస్తున్నాం కాఫ్ సిరప్ వల్ల మధ్యప్రదేశ్లో దాదాపుగా ఒక 20 మంది పిల్లలు కూడా చనిపోవడం జరిగింది. అసలు ఈ కాఫ్ సిరప్లో ఉన్నదేంటి, అసలు ఇంత ప్రాణాంతకమైనటువంటి ఈ కాఫ్ సిరప్ని అసలు ఎందుకు సజెస్ట్ చేస్తున్నారు, అదేవిధంగా దీన్ని తయారు చేసే వాళ్ళపైన ఎలాంటి యాక్షన్ తీసుకోవాలి ఏంటి అన్న విషయాలన్నిటి గురించి కూడా మాట్లాడడానికి ప్రస్తుతం మనతో పాటు డాక్టర్ వెంకట్ నాని, జనరల్ ఫిజిషియన్ ఫ్రమ్ అపోలో హాస్పిటల్స్ ఉన్నారు. సో వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్తే సార్. నమస్తే అమ్మా. సో సార్, అంటే ఇప్పుడు మనం సాధారణంగా చూస్తూనే ఉన్నాం, అంటే రీసెంట్ టైమ్స్లో కాఫ్ సిరప్ వల్ల చిన్న పిల్లలు చనిపోవడం అనేది జరిగింది. అసలు ఈ కాఫ్ సిరప్ అనేది అంటే జనరల్గా మనం ఎక్కడికి వెళ్ళినా కూడా డాక్టర్స్ దగ్గరికి వెళ్ళినప్పుడు మనకి కాఫ్ ఉంది అని అంటే జనరల్గా ఇవి సజెస్ట్ చేస్తూనే ఉంటారు. సో ఒక రెగ్యులర్గా యూస్ చేసే మెడిసిన్ ఒకటి ఇప్పుడు ఒక పాయిజన్ లాగా మారింది. అసలు ఎందుకు జరిగింది అంటారు ఇది అసలు? సో ఈ రీసెంట్గా జరిగిన ఇన్సిడెంట్ కాఫ్ సిరప్ వల్ల జరిగింది అంత అందరికి తెలిసిందే. బట్ కాకపోతే ఏందమ్మా, అన్ని కాఫ్ సిరప్స్ వల్ల అయ్యే ప్రాబ్లం కాదు ఇది. ఈ స్పెసిఫిక్ క్లాఫ్డ్రిల్ అనే ఒక బ్రాండ్లో దే వాజ్ కంటామినేషన్, డైథిలిన్ గ్లైకాల్ అనే పదార్థంతో కంటామినేషన్ అయింది. దానివల్ల అది ఆల్మోస్ట్ ఒక 500% ఎక్కువ సార్లు కంటామినేట్ కావడం వల్ల ఏవైతే ఆ బ్యాచ్ మెడిసిన్ అయితే వెళ్ళింది తీసుకున్న వాళ్ళలో ఎక్కువ ప్రాబ్లం అయింది. బట్ అదర్వైజ్ కాఫ్ సిరప్స్ వల్ల చనిపోవడం అనేది యూజువలీ జరిగేది కాదు. ఎందుకంటే ప్రతిరోజు ఇన్ అండ్ అవుట్ ఇప్పుడు మన చలికాలంలో వర్షాకాలంలో దగ్గులు జ్వరాలు వస్తూ ఉంటాయి, అందరికీ పిల్లలకి ఇస్తుంటాం. ఆ డోస్ లెక్కన కరెక్ట్ ప్రకారం ఇస్తే ఏం ప్రాబ్లం రాదు. బట్ ఇది ఆ కంటామినేషన్ వల్ల వచ్చిన ప్రాబ్లం ఇది ఆ బ్యాచ్లో. సో అంటే సార్, ఇప్పుడు అంటే ఈ చనిపోయిన వాళ్ళలో ఎక్కువ శాతం వరకు కూడా చిన్నపిల్లలు ఉన్నారు. సో అంటే ఇది చిన్నపిల్లల్లో ఎలాంటి ఎఫెక్ట్ చూపించింది? చిన్నపిల్లలు ఉండడం అంటే బికాజ్ ఎందుకంటే అమ్మా, ఈ ఏదైనా కూడా మెటబాలిజం అనేది వెయిట్ లెక్కలో కూడా అవుతుంది. మన బాడీ వెయిట్తోని మన మెటబాలిజము ఇవన్నీ మనకు ఫ్యాక్టర్స్ ఉంటాయి. సో చిన్నపిల్లల్లో కావడానికి రీజన్ ఏంటంటే వాళ్ళ వెయిట్ తక్కువ ఉంటుంది, మెటబాలిజం కూడా వాళ్ళది చాలా వీక్గా ఉంటుంది. సో వాళ్ళలో ఏమైంది, కిడ్నీ ప్రాబ్లం వచ్చింది, అక్యూట్ కిడ్నీ ఇంజరీ అంటారు. ఆ కిడ్నీ పనిచేయకపోవడము, దానివల్ల క్రియాటినిన్ అవన్నీ పెరగడము, యాసిడోసిస్ రావడము, ఇటువంటి వాటి వల్ల అరెస్ట్ రావడం, ఇట్లా దీనివల్ల కొంతమంది పిల్లలు చనిపోయినారు. మళ్ళీ దీంట్లో కూడా ఏంటంటే ఎవరైతే ఎర్లీ ప్రజెంటేషన్ టు హాస్పిటల్ అంటే ఏమైనా ఇబ్బంది కాగానే తొందరగా హాస్పిటల్కి వచ్చిన వాళ్ళు గుర్తుపెట్టి ట్రీట్మెంట్ తీసుకున్న వాళ్ళలో అంత ఇబ్బంది కాలేదు. అండ్ చిన్నపిల్లల్లో చాలా ఎక్కువ ఉంది. మళ్ళీ పెద్దవాళ్ళు కొంచెం 10 సంవత్సరాలు 8 సంవత్సరాల వాళ్ళు కొంచెం బరువు ఎక్కువ ఉన్న వాళ్ళలో మెటబాలిజం అనేది టైం పడుతుంది. సో అబ్జార్ప్షన్ కూడా చాలా స్లో ఉంటుంది. సో అటువంటి పిల్లలు కొంచెం దేవర్ సేఫ్. అందువల్ల చిన్నపిల్లల్లోనే డెత్స్ ఎక్కువైనాయి. సో సార్, అంటే ఇప్పుడు ఇది జనరల్గా ఇప్పుడు మనం ఎక్కడికి వెళ్ళినా కూడా డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తేనే మనకి అది మెడికల్స్లో ఇస్తూ ఉంటారు. సో అంటే ఇప్పుడు ఇది అది సజెస్ట్ చేసిన డాక్టర్స్కి తెలిసి ఉండకపోవచ్చా? మేబీ అందులో ఉన్న ఫార్ములా చిన్నపిల్లలకి చాలా డేంజర్, అది కంటామినస్ అని. లేదమ్మా, ఇప్పుడు ఈ కాఫ్ సిరప్ యూజువల్లీ కంటామినెంట్ కలిసింది అందులో, అది ప్రాబ్లం అయింది అక్కడ. బట్ అదర్వైజ్ ఆ కాఫ్ సిరప్లో ఇటువంటి పదార్థం లేదు. సో నార్మల్గా మన అన్ని కాఫ్ సిరప్స్లోనే అది కూడా కాఫ్ సిరప్, దాంట్లో ఈ పదార్థం డైథిలిన్ గ్లైకాల్ అనేది యూజువల్లీ ఉండదు. బట్ దట్ వాజ్ అ కంటామినెంట్. అది యాక్సిడెంటల్గా ఎట్లా మిక్స్ అయిందో ఇంకా టాక్సికాలజిస్టులు అందరూ చూస్తున్నారు అది. సో దాంట్లో తెలవాలి బయటికి. సో యూజువల్లీ ఈ కాఫ్ సిరప్ తీసుకుంటే ప్రాబ్లం ఏమి ఉండదు. బట్ సమ్ బ్యాచ్ ఆఫ్ కాఫ్ సిరప్స్లో ఈ ప్రాబ్లం వచ్చినట్టు అనిపిస్తుంది. అంటే జనరల్గా ఈ మొత్తం ఆ కాఫ్ డ్రిల్లో కాకుండా వచ్చినటువంటి కొంచెం బ్యాచ్ లోనే ఇది కంటామినస్ అయ్యి ఉంది అన్నట్టు. అంటే మరి ఇది ఆ ల్యాబ్ వాళ్ళు కూడా అంటే లైక్ అది తయారు చేసిన వాళ్ళకి కూడా తెలిసి ఉండదు అంటారా? అదే అమ్మా, ఇప్పుడు ఈ టాక్సికాలజిస్టులు అవన్నీ చూసి ఎక్కడ కంటామినేట్ అయింది, ఏ మిస్టేక్ కంటామినేషన్ అయింది, ఏ స్టేజ్లో అయింది అనేది తెలుసుకోవాలి అది. ఓకే. సో అంటే ఇప్పుడు అంటే ఇప్పుడైతే అంటే కాఫ్ సిరప్స్ ఉన్నాయి కదా, సో దాంట్లో బేసిక్గా ఇప్పుడు ఈ కాఫ్ సిరప్ పర్టికులర్ ఈ బ్యాచ్ ఆఫ్ కాఫ్ సిరప్లో ఎలాంటి కంటామినస్ జరగడం వల్ల ఇది అంత ఎఫెక్టివ్ అయిపోయింది? ఈ కాఫ్ సిరప్లో నార్మల్గా ఉండే మందులు మామూలుగానే ఉన్నాయి. దాంట్లో డైథిలిన్ గ్లైకాల్ అనే ఒక పదార్థం కలవడం జరిగింది. ఇది యూజువల్లీ యాంటీఫ్రీజ్ లాగా లేకపోతే వెహికల్స్లో దాంట్లో యూజ్ చేస్తారు. వేరేస్ మెడిసిన్స్లో ఎక్కడ కూడా యూటిలైజ్ కాదు. సో అది ఇందులో కలవడం వల్ల అది టాక్సిక్గా బాగా టాక్సిక్గా తయారై కిడ్నీస్ని బాగా డ్యామేజ్ చేసి ఓవరాల్గా వేరే పార్ట్స్ని కూడా ఇన్వాల్వ్ చేసి డెత్స్ అన్నీ అవుతున్నాయి అమ్మా. ఓకే. అంటే ఇది జనరల్గా ఈ ఏదైతే అందులో కలిసినటువంటి కంటామినెంట్ ఉందో అది మనకి చిన్నపిల్లల్లో అంటే లైక్ కిడ్నీస్ పైన వాటిపైన చూపించింది అని అంటే, సో ఇది అడల్ట్స్ లో ఏమైనా చూపించే అవకాశం? సిమిలర్ గా ఉంటుంది, బట్ డోస్ బేస్డ్ ఉంటుంది. ఎందుకంటే చిన్నపిల్లల్లో వెయిట్ తక్కువ ఉంటుంది, వాళ్ళది డోస్ కూడా ఉంటుంది, వాళ్ళ దానికి డోస్ అండ్ వెయిట్ కూడా తక్కువ ఉంటుంది, మెటబాలిజం ఫాస్ట్ ఉంటుంది వాళ్ళది. సో దానివల్ల ఇంజరీస్ అనేది తొందర అక్యూట్ కిడ్నీ ఇంజరీ అంటే కిడ్నీకి డ్యామేజ్ కావడం ఇవన్నీ చాలా ఫాస్ట్గా అవుతాయి. వేరే పెద్దవాళ్ళలో తీసుకుంటే అదే 20 సంవత్సరాల మనిషి ఉన్నాడు, 60-70 కిలోల మనిషి ఉన్నాడు, ఆయనకి ఏంటంటే కాఫ్ సిరప్ తీసుకున్న తర్వాత మెటబాలిజం అనేది
అనేది చాలా స్లోగా అవుతుంది. సో ఇటువంటి వస్తాయి డెఫినెట్లీ, బట్ ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం 2 days 3 days 4 days తీసుకున్న తర్వాత రావాలి. పిల్లల్లో ఏంటంటే మెటబాలిజం చాలా ఫాస్ట్గా ఉంటుంది కాబట్టి వాళ్ళకి ఇబ్బంది కొంచెం ఫాస్ట్ అవుతుంది అమ్మా. ఓకే. సో సార్ ఈ కాఫ్ సిరప్లు ఇవన్నీ కూడా ఇప్పుడు మనకి ఏంటి అని అంటే ఈ ఒక కాఫ్ డ్రిల్లే కాకుండా సాధారణంగా ఇప్పుడు మధ్యప్రదేశ్లోనే కాదు మన దగ్గర కూడా ఏంటి అని అంటే వితౌట్ డాక్టర్స్ ప్రిస్క్రిప్షన్ మన దగ్గర ఈ డోలో 650 కానీ కాఫ్ సిరప్స్ అని కోల్డ్ కానీ టాబ్లెట్స్ వేసుకుంటూనే ఉన్నాం. సో ఇది ఎంతవరకు మన బాడీని ఐదర్ అది చిన్నపిల్లల్లో కావచ్చు, లేకపోతే టీన్స్లో కావచ్చు, లేదా ఓల్డ్ ఏజ్ వాళ్ళలో కూడా కావచ్చు, ఇలా జనరల్ ఏజ్ గ్రూప్ వాళ్ళకి ఎలాంటి ఎఫెక్ట్స్ చూపిస్తాయి? కాఫ్ సిరప్స్ అనేవి యాక్చువల్లీ వితౌట్ డాక్టర్ ప్రిస్క్రిప్షన్ తీసుకోవడం కరెక్ట్ కాదమ్మా. ఇప్పుడు సరే పారాసిటమాల్ మీద డోలో క్రోసిన్ అట్లాంటి టాబ్లెట్ తీసుకోవడంలో ప్రాబ్లం లేదు, బట్ కాఫ్ సిరప్లో డిఫరెంట్ రకరకాల మందులు ఉంటాయి అండ్ అవి వేరే రకాల సైడ్ ఎఫెక్ట్స్ కూడా చేయొచ్చు. అండ్ ఇప్పుడు మనం ఎగ్జాంపుల్ చూస్తే కొంతమందికి కాఫ్ సిరప్ తీసుకొని నిద్ర పట్టదు, నిద్ర కోసం తీసుకుంటున్నారు కాఫ్ సిరప్స్. సో ఇటువంటివి ఏంటంటే కొంచెం గవర్నమెంట్ సైడ్ నుంచి స్ట్రిక్ట్గా వచ్చి వితౌట్ ప్రిస్క్రిప్షన్ డ్రగ్స్ ఐ మీన్ దొరకకుండా ఉంటేనే బాగుంటుంది పని. సో సార్ అంటే ఇప్పుడు మనకి పొడి దగ్గు లేకపోతే డిఫరెంట్ టైప్స్ ఆఫ్ మనకి కఫ్స్ ఉంటాయి. సో ఆ డిఫరెంట్ టైప్ ఆఫ్ కఫ్స్ కి డిఫరెంట్ టైప్ ఆఫ్ సిరప్స్ కూడా ఉంటాయి. సో ఎలాంటి కఫ్ కి ఎలాంటి సిరప్ తీసుకుంటే మన బాడీ అనేది త్వరగా రియాక్ట్ అయ్యి ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా ఉంటుంది? అంటే ఇప్పుడు కాఫ్ సిరప్ అన్ని కాఫ్ సిరప్స్ ఒకలాగా ఉండవమ్మా. దాంట్లో ఉండే కంటెంట్స్ అన్ని, దాంట్లో ఉండే కెమికల్స్ అన్ని డిఫరెంట్గా ఉంటాయి. సో ఇప్పుడు ఒకసారి డాక్టర్ దగ్గరకు వచ్చి ఎగ్జామిన్ చేసిన తర్వాత డ్రై కాఫా, వైరల్ కాఫా, లేకపోతే బ్యాక్టీరియా నుంచి వచ్చిందా, లేకపోతే కాఫ్ సిరప్ ఐ మీన్ ఫ్లమ్ ఉందా లేదా అవన్నీ చూసి ఎగ్జామిన్ చేసి దాని ప్రకారంగా డిఫరెంట్ మందులు ఇస్తాం. ఎందుకంటే రకరకాల కాఫ్ సిరప్స్ ఉన్నాయి. సో అన్నీ జనరలైజ్ చేసి ప్రతిదానికి ఒకటి వాడేటట్టు ఉండదు. సో ఒకసారి ఎగ్జామిన్ చేసి స్టెత్ పెట్టి చూసిన తర్వాతనే అది ఇవ్వడం మంచిది. ఎందుకంటే ఎలర్జిక్ కాఫ్ ఉంటుంది, కొంతమందికి ఆస్తమా వల్ల కాఫ్ వస్తుంటుంది, కొంతమందికి నిమోనియా వల్ల కాఫ్ వస్తుంటుంది, రకరకాల రీజన్స్ వల్ల కాఫ్ వస్తుంటుంది. సో డిఫరెంట్ కాఫ్ సిరప్స్ అనేది ఒకసారి ఎగ్జామిన్ చేసిన తర్వాత చూసి డాక్టర్ ఇవ్వడం బెటర్. సో సార్ అంటే ఇలా ప్రిస్క్రిప్షన్ ఒక పర్టికులర్ ప్రిస్క్రిప్షన్ లేకుండా లేదు అని అంటే ఇలా రెగ్యులర్గా అంటే లైక్ డాక్టర్ దగ్గరికి వెళ్ళడం ఎందుకు అని చెప్పి ఓన్ మెడికేషన్ తీసుకునే వాళ్ళు ఉంటారు. సో వాళ్ళకి మీరు ఇచ్చే సజెషన్ ఏంటి? ఓన్ మెడికేషన్ అంటే అదే ఒకసారి డాక్టర్ దగ్గరికి వెళ్ళిన తర్వాత లాస్ట్ ప్రిస్క్రిప్షన్ చూసుకుంటారు, అప్పుడు తగ్గింది కదా అని చెప్పి సిమిలర్ ప్రిస్క్రిప్షన్ తీసుకొని మళ్ళీ వాడడం జరుగుతూ ఉంటుంది. కాకపోతే ప్రతిసారి ఒకటే మందు పనిచేయదమ్మా. ఎందుకంటే కొన్నిసార్లు వచ్చిన దగ్గు మీకు ఇన్ఫెక్షన్ వల్ల ఉండొచ్చు, కొన్నిసార్లు మీకు జస్ట్ ఎలర్జీ వల్ల కూడా కాఫ్ రావచ్చు. సో ఐ మీన్ ఒకటే మందు ప్రతిదానికి పనికిరాదు. సో వాడడంలో తప్పు లేదు. 1 day 2 days చూడండి, లేకపోతే డెఫినెట్లీ డాక్టర్ దగ్గరకు వచ్చి కలిసి మందులు తీసుకోవడం బెటర్. ఎందుకంటే లంగ్ ఇన్ఫెక్షన్స్ అనేవి ఒక్కసారి లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ అయిన తర్వాత నిమోనియా అవన్నీ వస్తే దాన్ని ట్రీట్ చేయడం ఇబ్బందిగా ఉంటుంది. సో ఇనీషియల్గానే కరెక్ట్గా ట్రీట్మెంట్ తీసుకుంటే అది చాలా ఈజీగా తగ్గిపోతుంది. సో సార్ అంటే ఇప్పుడు కాఫ్ సిరప్ ఉన్నాయి కాబట్టి కొంచెం అంటే మినిమల్ కాఫ్ వచ్చినా కూడా దాన్ని ఎక్కువగా తీసుకునే వాళ్ళు ఉంటారు. సో అలాంటి సిచ్యువేషన్స్లలో అది ఎలాంటి హెల్త్ డిసీజెస్కి దారి తీసే అవకాశాలు ఉన్నాయి? కాఫ్ సిరప్స్ కూడా ఆ డోస్ అనేది చాలా మంది 10 ml 15 ml తీసుకుంటూ ఉంటారు. అంటే 5 ml వేసుకొని తగ్గలే కదా అని 2 సార్లు 3 సార్లు తాగడం కూడా చాలా మంది చేస్తుంటారు. చాలా కామన్ సైడ్ ఎఫెక్ట్స్ ఇప్పుడు డ్రౌజినెస్ వస్తుంటుంది, కొంతమందిలో గుండె తాడు వస్తుంది, హార్ట్ రేట్ పెరిగిపోవడము, కొంతమంది చేతులు వణకడము, ఇట్లా డిఫరెంట్ సైడ్ ఎఫెక్ట్స్ వస్తూ ఉంటాయి. సో ఎప్పుడైనా కూడా డాక్టర్ చెప్పిన మోతాదు మించి తీసుకోకూడదు. అండ్ నంబర్ ఆఫ్ టైమ్స్ కూడా ఎక్కువ సార్లు తీసుకోవద్దు. థ్యాంక్ యూ సో మచ్. సో చూస్తున్నాం కదా, అంటే కాఫ్ సిరప్ అనేది ఆ ఇష్యూ ఎందువల్ల వచ్చింది, అదేవిధంగా పిల్లలు ఎందుకు చనిపోయారు ఏంటి అన్న విషయాలు కూడా చూసాం కదా. కేవలం అందులో అంటే ఓ సార్ట్ ఆఫ్ బ్యాచ్లో అది కంటామినస్ రావడం వల్లే అది పిల్లల పైన ఎఫెక్ట్ చూపించింది. అందులో కూడా పిల్లలకి మెటబాలిజం అనేది తక్కువ ఉంటుంది కాబట్టి వాళ్ళకు చనిపోయే సిచ్యువేషన్కి కూడా వచ్చారు. ఒకవేళ గనక దాన్ని ముందే గ్రహించి ఉండేదైతే ఉంటే వాళ్ళకి కరెక్ట్ ట్రీట్మెంట్ ఇచ్చినా ఇంత సిచ్యువేషన్ వచ్చేది కాదు అని చెప్పేసి అయితే డాక్టర్ గారు చెప్తున్నారు.